ครับ มื้อนี้กินย่างเสืออีกแล้วครับ กินเนื้อวัวจุก่อนครับ กับทีมงานสำราญคือเก่าแหละครับ มื้อนี้ หวานเลยว่ะ หวานยังครับ หวานเลยว่ะ ตับบ่ครับ กินเบิ่งก็ได้ ตับเนาะ ซอสสดเลยไหม โอ้ย โหดโหด เฮ้ย เดี๋ยว เอ้ย ขาเสืออยู่บ่ ขาแล้ว ขาอันใด มีดก็สิคมเหมือนน้องมีดเนาะ ขาเอง เดี๋ยว นี่ไปฟักขี้เดียวเลยนะ มือสั่นสิวะ โอ้ ต้องกินจังซี่ เขาจะบอกกินเพื่อเพิ่นแน่ว่าซั่น โอ้ มือสั่นครับผม ผมสามารถ ผมสามารถ โอ้ มือสั่น เบิดกับสิเว้าดิ ลูกพี่มันมาแล้วบ่ หัวหน้ามันมาแล้วบ่ มาแล้ว ฮะ ให้ข้อยเห็นมาได้บ่ อยู่ไส เขาเมียแล้ว บ่ หัวหน้าเพิ่นนี่นะ โอ้ อาจารย์มาบ่เลี้ยว หัวหน้ามาแต่สารคามแหม ไปบ่จัก บ่จักครับผม มาแม่ก่อน บ่จา บ่จา จังได้ของเดียวนั่นอยู่ คือบอกแต่ต้อง แต่ว่าผมบ่ บ่จา จะไปเขา บ่จา มา สุดยอดเลยครับ มันต้อนรับเขาอย่างดีนะอยู่นี่ สุดยอดครับ จุ สุดยอดเลยหัวหน้ากูนี่ ส่วนที่เหลือสิก้อยครับ เจ้าสิมาพี่บ่ เออ แซ่บดี อันนี้ว่าขอเพลงผัวเก่าเนี่ย เตรียมเพลงผัวเก่าเลย เพลงดีทำหม่องปลาไหลมื้อนี้ละ ครับ เพราะว่าทำข้าวเองกูต้องมื้อนี้เนาะ แซ่บครับผม นี่ทั้งมีเมนูผัดเผ็ดปลาไหลพร้อมครับ สั่งแล้วเฮ็ดแล้ว เอ้ย เดี๋ยวมึงอีนั่นแล้ว ไม่ใกล้อีนึงอยู่ฟังดิ ป๊าด เดี๋ยวว่า โอ้ ย เห็นไหมครับ บรรยากาศกิน เดี๋ยวว่า จุเนื้อครับ อันนี้สิไว้ก้อยครับ แซ่บเลยครับ ย่างแซ่บเลยครับ มื้อนี้ เดี๋ยว ซ้อนสดเอานะ ยังเป็นแซ่บ แซ่บครับ แซ่บ แซ่บเมื่อเก่ากันแล้วนะ คำใหญ่เลย เอ้ย นั่นเดี๋ยว เฮ้ย หลาย จีหนุ่มมาแล้วนี่ แม่นบ่ จีหนุ่มมาล่ะ ทีมงานสำราญคือเก่าแหละครับ ทีมงานโยธา สำราญโยธา เอามาไว้เพิ่น ครับ ได้ปรุงให้เมียบ่เนาะ ก๋วยเตี๋ยวบ่เนาะ ไปหอดบ้าน ทีมงานอีกคนหนึ่งมาแล้วครับ เออ ได้ปรุงให้เมียบ่ล่ะ ก๋วยเตี๋ยวนั่น คือฟ้าวคักแท้ มาบ้านสิเบิดก่อน เอาบ่ล่ะ โอ้ย ไปส่งก๋วยเตี๋ยว เป็นไงครับ แซ่บปะครับ แซ่บตัวเนาะ ใส่แล้วลูกพี่เป็ดเลย เอานี่ปะเฮ้ย มันเขาไปเอาผัดปลาไหลปะ อะไรก็น้ำแข็งท่านมี เส้นหัวหน้าป้าป่า ไม่ใช่ จักกันคน ป้าป่า เออ ไม่ใช่ เออ มาอยู่ นี่เป็ดหรือเปล่า แม่น แซ่บอีหลีครับ อันแซ่บมันเลย มันให้อยู่ กูบอกเลย ไม่ให้หรอก ท่านเจ้าว่าแซ่บมันเลย เอ้ย เอ้ย ก็เอาเนาะ มันแซ่บ บ่รับเนี่ย เกลียดจ้ะ กินได้ เอาแม่นอน ตั้งอยู่หั่น ไปทางบ้านบักหนุ่มมื้อแลงนี่ เขาย่านคนใส่หลายเว้ย เอาออกปะ บ่แล้ว เอากินแหน่ โอ้ย ไม่กินเป็น เพราะว่ามันเผยแพร่ไป บ่ได้ยำได้เลย กินโลด นั่นอยู่ ยังบอกให้อยู่ คุณผู้ชม ก็ว่าไง ไปเลยแม่ไปหาเศร้าหยางของแม่พูดว่า โอ้ ก่อนลืม ใส่หยัง ใส่หยัง โอ้ นี่ครับ ก้อย พริกมีอยู่บ่ ไอ้มี ฮะ ซิมก่อน คันแท้น่าอยากเปิดไหมวะ ครับ บ่ได้ บ่ได้ ครับ ทีมงานร้านจุถาครับ นี่แหละก้อยครับ กินข้าวเลย รู้สึกว่าขี้เดียนกันหลายเติบ บวกเชื่อเอาไว้ก้อย นี่นะ เอ้า ของนี่ตัวนี้บ่ นี่คือเนี่ย หน้ารถเด้อ ที่เมาไข่แม่อยู่หน้ารถ จะเมาผู้ใดเนี่ย นี่เลย นี่ครับ นี่ ส่วนเจ้าท่าเนี่ยบ่อึดเขากินก็แล้วกันครับ เพราะว่ามีแต่บักกูไก่ อบต. ในบ้าน เผ็ด มาแล้ว มาแล้ว กินแล้วกินคักแซ่บ พี่เป็ดมาแล้ว เอาผักใส่เลย อิ่ม จะอิ่มแล้ว แซ่บครับ แซ่บ หิวข้าวละ หิวข้าวแซ่บ ไปอยู่ เจ้าวางหัวหน้า ครับ แล้วข่อยไป ครับ ผัดเผ็ดปลาไหลครับ ถามสองเจ้าว่าหัวหน้าลูกน้อง สั่งเจ้าผัดเองครับ เลยห่อเสร็จถุงมาครับ นี่ครับ ของแท้ น้องยังได้ ส้มตำ ไปเด้อ ข่อยวางเจ้า สิบ่เอาแล้ว เอาแล้ว หูดังแล้ว เศร้า เศร้า ผัดเผ็ด บ่ ปลาไหล บ่ สุดยอด หน้าที่เจ้า สุดยอด ว่าลงสุด สุดยอดมากครับ ผัดเผ็ดปลาไหล ไปเถอะเด้อ ก้อยเนื้อ ข่อยก็มีแต่สิว่า โอ้ย หัวหน้ามันดีนักเลยครับ มันต้องนำมา เศร้า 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 อย่ามาทาง เอาแม่น้ำกินมา ยอดครับ ครับ ผมกินเมื่อกี้ก็จะอิ่มแล้วล่ะ เขาเบิดเครื่องติ๊บแล้วครับนี่ เดี๋ยวน้ำฝนตก แล้วถ้าซิมตำบักหุ่งครับ ผัดเผ็ดปลาไหลอยู่ครับ โอ้โห แบบนี้เขาเลย แล้วถ้าซิมเบิ่ง โอ้ มือสั่นอีหลี ผัดเผ็ดปลาไหล ขอบคุณมากนะ โอ้ นั่นเฮ็ดลาบสุกบ่ครับ มันออกไปแล้ว มันจะเห็ดสุก เห็ดดิบครับ ส้มตำ จ้า เสียแล้วมาลาบเป็ด ไอ้รบกวนซื้อข้าวปุ้นมาให้สัก 20 บาทนะ นี่บ่ต้องขมนี่ ร้านไหนก็ได้ครับ ร้านนั้น บ้านโน่นล่ะ แต่ตัวผมจะอิ่มจักหน่อยแหละครับ แต่ถ้าเห็นเบิ่งก็สิดาว เออ ร้านนี้ต้อง เออ ลาอยู่ว่าต้องกินแล้ว กินเด้อจุ เอ้ย กินจะเบิด จะเบิดแล้วเนาะ ครึ่งหนึ่ง เบิ่ง จะมาเบิดคือบ่คือจังหิวแล้วเนาะ กินแล้วเด้ เอาให้อิ่มแล้ว มันบ่อย เอาดิ มันสิอยู่จังซี่ เดี๋ยวเข้าข่อยเลย เรื่องกินน่ะเนาะ มันสิอยู่จังซี่ เอาซิมผัดเผ็ดปลาไหลบ่ครับ เป็นตาแซ่บครับ เจ้านี่ 40 บาทเนี่ย บ่ อันนี้ของ ก่อนเช็คเบิ่งเจ้านะ บางทีนี่ ผมเบิ่ง เจ้าครับผม เขาเฮ็ดเบิ่งนะ เขาเฮ็ดเบิ่งว่าไง เขาบอกว่าไอ้นี่แหละ เขาบอกว่าเหรียญ 5 รับซื้อเหรียญ 5 ไอ้หนุ่มเลยเด้อ ซุปหัวหน้า มาแล้ว แม่เขาตัว ครับ พ่อคือว่านั่งข้างคุณรถ เพราะว่านั่งนี่นะ นั่งนี่นะ มันนั่งนี่ มันเป็นจังไง เอาอ่ะ ทุกคนก็นั่งก่อนแล้ว เขาก็ถามว่าผมควรเนาะ กินน้ำกัน เขียนเซาใส่แล้วมาเนาะ เสื้อบอกนั่งกินนี่ ไหวแล้วครับ ไปขึ้น รถลากพัดลมหัวตองไว้เว้ย ยักษ์ตัว พัดลมอยู่ ไปบอกเล่า พัดลมแต่ของพัดลมอีพร เนี่ยถุงเปียก เอามาใส่มาเดี๋ยวเขาสิไปเอาเฮ็ดให้ แล้วก็ไปกินกับข้าวเจ้าเพื่อน นี่ดีเอาขี้มาใส่ครับ นี่ครับ ใส่เพียวนะครับ เปิดละ เปิดละ ก็ต้องเปิดต่อ เปิดกันตามสบาย ธรรมชาติ ธรรมชาติ ลงมา ลงมา มาแต่หมู่บ้านบ่ มื้อคืนคือว่ามาหาเล่น อ๋อ ได้หลายปานนี้ มื้อคืนคือว่ามาหากินข้าว เอานี่เฮา ไปครับ ไปต้มกันแล้วครับ เดี๋ยว ลงมา ลงมา ลูกพี่ แซ่บอีหลีอะ ก้อยแห้งบ่มื้อนี้ แซ่บอีหลี คือว่าอบแห้งอบแห้ง เป็นไง อะไรไหม เอาไป ไปทำงาน ใส่เลย ใส่เลย แบบแรง ๆ หัวหน้ามาบ่ได้กิน เสียใจเลย ก็สิได้กินได้ของปลาไหลอุดนี่ มันธรรมดาเด้ คันบ่ตายบ่ได้กินเด้ ปลาไหลอุด คันบ่ตายบ่ได้กินเด้ บ่ได้ตายโลกวัวพุ่นเด้ ปลาไหลเบิดครับ แม่นของเจ้า ของสีหนุ่มนี่เลย มันของสีหนุ่ม เห็นเอาเต้าตาย ยายไม่อิ่มนะครับ ยาย ยังเขาเลยทัก ยายกับเขาผิดนะ แล้วยายกับเขาไม่อิ่มแน่ ของเจ้าอยู่ไส นี่เนี่ย อ๋อ ครับทุกคน ให้เอา อ่ะ สิบบาท คนมันน้อยเนี่ยใส่ บ่ได้ออกมาแต่ อบต. ก็คู่กันนี่แหละ เอาคลิปนั้นมาใส่ดิ เอาไปกินข้าว คุณเล่นกันได้ครับ เท่าไหร่ พริกตัวเขาเลย มาทีหลัง ทีหลัง อาจารย์เนี่ยเกี่ยวกันดีครับปลัด หายโกกโกกอยู่เลยผมไป กินข้าวเที่ยงครับมื้อนี้ ทีมงานสำราญครับ ลูกทุ่ง ลูกทุ่ง ครับ เป็นใบยังไง กับทีมงานสำราญครับ กินนำกัน เอา คือว่าเอาไปแม่ ยับไปนะ เจ้า ยับมาแม่ เอาพี่ ว่ากูเนาะว่าซั่น เดี๋ยวแม่เอาไป เอาไปให้เด้อ ว่าจักแล้วว่า แม่เอายับไปหาคนในตำบล ทาก้อย ทาก้อย มันเมียหายคือเจ้าเหรอว่ามันดี นี่ถุงบีสำเร็จเสร็จละ นี่บีถุงแถมมานี่ ไอ้แต่จะเป็นอัดวิดีโอ คักวิดีโอเนี่ยนะ อ๋อ ต้องทุกขั้นตอนเนาะ เอามันลงยูทูบได้ป่ะเนี่ย ลง ลงเนี่ย ลงยูทูบ เอาไปลงเลย บ้านราชการ แล้ว ต้องรออยู่ของเที่ยงว่าเป็นยัง เที่ยง เที่ยง เขาเที่ยงไหม บอกไก่ให้เบิ่งเว้ย เพิ่นว่า มึงเป็นคนขี้เดียดในเวลาราชการบ่ ก่อนเที่ยงเด้อ ข่อยเป็นคนอยู่ดอก ลงยูทูบว่าซั่น เพิ่นว่า เอาลงยูทูบไปใส่พร้อมเด้อ มื้อแลง เอาเลิกงานแล้ว ข่อยอยากไปซั่นว่า ซีมก่อนนะครับ อร่อย เดี๋ยวเอามาใส่หลักสิเด้อ บ่เห็นดอก ใส่หลายหน้าล่ะ ลงยูทูบเลย เห็นฮอดทั่วประเทศไทยอยู่ในบางอัน ทั่วโลก ทั่วโลก นี่ทั่วประเทศไทยเอง บ้องก็ได้ยินเด้อ เว้าก็ได้ยินแล้วเนาะ ก็เว้าก็ได้ยินแล้วเนาะ ตักเลยครับ โอเคละ ยามกูสูบยาเนี่ยลงเด้อ ใช้ได้จานหนึ่ง เอาไปเปิดอะไร บ่ อันคุณไหม ถ้วยไหม ถ้วย อยู่ไหน เอาด้วย อยู่ตู้ครับ ผมตกว่าเป็นไงวะ ปลาเผ็ดเป็นไรแซ่บดีครับ ซิมแล้ว เอาลูกพี่ เอาแค่ก่อนละกัน เราได้ฟังว่ามีหยัง ได้มากๆ มีฝนบ่ ตำบักหุ่งอบปลาแดกตัวใหญ่ครับ นี่อยู่ อบต. ฟังก่อน อุ้ย ฝนลงมื้อนี่ตกกล้าเลย ซั่นว่า ตกกล้าเรียบร้อย เออ เหยาะ หอบมัน หอบมันเด้อ กล้าวัน ปลอดภัยอยู่ซั่นเพิ่นว่า ครับ แซ่บแล้วครับ กล้า นี่ดิ ช่วงวัน เบิดแล้วครับ วันทั่วแล้วยังไม่หยอด ปลาไหลตำบักหุ่ง มันมาตกมื้อหลังพี่นี่ล่ะ มื้อนั้นมันตก มาตกเนี่ย จุ๊บ แหม มันถึงว่าล่ะ ในช่วงนี้เสาร์อาทิตย์นี่บ่มีปัญหาหยัง เอาไป ก็มาเลย ก้อยบ่ ก้อย บ่เด้ นี่เด้ นี่ซ้ำนี่ เออ ผมว่า ได้ไหม เริ่มกันเลย ได้ไหมครับ เดี๋ยวผมหยิบลงไป เอา ออกมามันยังหยางยังหยางเสียเนี่ยเนาะ จุกินเนาะ แม่น โอ้ ผักก็เอาไปครับคุณนะครับ กินแล้วอาหารแซ่บเนาะ แต่มันกินแล้วมันกินได้ครับ บ้านเนี่ยก็สั่งน้ำไม่เอาเสียอะไรปลูกไป ดีของแท้ เหมือนตายแล้ว ทายังอยู่บ้านนี่ ลองกัน นี่บอกอะไร แซลมอน ในการนี้ด้วย ร้านเขาจะพัดเลย อันบ่ตายบ่ได้กินดอกครับ มื้อนี้เผ็ด เผ็ด เผ็ดไปอะไรกันเลย ออกไปเบิดละมึงก็ได้ ปลาไหลเนี่ย ปลาไหลเน่าเต้าตายเนี่ย มึงมักตั้งสโลแกนให้มึงได้กินน้ำ โดนตายพร้อม เจ้าของกินข้าวพร้อม โอ้ เรียนให้ เอาคนบอกกินเพียนะ ยอมรับแซ่บ เอาเลย มันระบบแซ่บ เดี๋ยว เออ ครับ เออ ลงยูทูบอยู่ เราเว้ยเหรอบอก เราเว้ยเหรอ ยังครับ โอ้ย คนเขาเบิ่ง 20,000 ละเจี๊ยบ อันเฮาเฮ็ดไหล เสร็จบ้าง แต่เจ้าของก็ เดี๋ยวจะถ่ายให้ เดี๋ยวเขาจับไปแล้ว เราเบิ่งก็สิเห็นว่า 20,000 โอ้ ฉันเดินดูข้างเนาะ หมูกรอบดำเลย บาทที่นี่คนเขามา 200,000 มันได้เงินได้บัดนี้ นี่มันได้เงิน 20,000 นี่แสน เดี๋ยวนี้ได้ 7 บาท นะครับ เนี่ยผมก็บอกมันเนาะ เป็นแนวแซ่บๆ ครับมื้อนี้ ได้มาใส่หยัง มันก็ราชการแม่บ้าน เดี๋ยวสิเอาไว้ส่ำนี้ก่อนครับ เดี๋ยวสิกินข้าวแล้วครับผม เจอกันใหม่ครับผม คลิปหน้า